Good morning to one and all. All the students joined. So good morning to all. I am R.V. Kiran, Assistant Professor, Department of Mechanical Engineering, Civil Engineering College. Today in this class, we are going to discuss about the effect of gyroscopic couple on naval ships. So this is my sixth class in the Dynamics of Machinery subject. In the earlier class, we have discussed about the effect of gyroscopic couple on aeroplane, that is the first example on gyroscopic couple, and we have done a problem on it. So we had done a textbook problem on it, and this is the second example, that is naval ships. The most important example in this gyroscopic couple effect is the naval ships. This is a compulsory question in the minimum two sets of papers in university exam. So university exam amma kachithanga rendu sets lo guarantee ga question adugutaru naval ships meda. So important one. This is an important topic compared to the other examples. So naval ships has many models. So it has consists of 4 to 5 models of problems. First of all, we study about the terms and what are the types of effect of gyroscopic couple on naval ships. So first one is, the first slide belongs to the explanation of terms. So what are the terms used in the naval ship? In the previous example, that is in the aeroplane, we have studied the terms, what is the front view and what is the rear view of the aeroplane. Front end is called as nose and tail end is called as tail. So that is the terms used in aeroplane. Coming to the naval ships,
the top and front views of the naval ships are shows in the figure. So you can see the top view and front view of a naval ship there. So the front end of the ship is called as bow, B-O-W, bow. The front end of the ship is called as bow, and the back end, that is the rear end, is known as stern, S-T-E-R-N, stern. So it is known as stern. So the front end of the ship is known as the bow, and the rear end is known as stern. This is the stern here, and this is the bow. So these are the two ends of the naval ships that are used in the effect of gyroscopic couple. So stern is the back end, and bow is the front end of the ship. Coming to the left hand side and right hand side of the ship, when viewed from the stern, that is when viewed from the back side of the ship, that is from the stern end, the left side of the ship is known as port. So port is the left end of the ship when viewed from the stern, that is the rear end, and starboard is the right side end, that is the starboard is the right side end of the ship. So these are the four views. First one is the front end, that is called bow. Second one is the rear end, that is back end, that is known as stern. And left hand side of the ship is known as port. And right hand side of the ship is known as starboard. So these are the four terms we use to remember in the notations of naval ships. So these are the four types. And next, coming to the effect of gyroscopic couple, the naval ship has the following three cases. So three cases have been affected by the gyroscopic couple on naval ships. First one is the steering, second one is the pitching, and third one is the rolling. So these are the three conditions. There are also three cases which affects the naval ship of gyroscopic couple. So here in the picture you can see the propeller which is on the front end of the ship, that is foremost end, that is on the bow end of the ship, it is a propeller. And next, coming to the other specifications, front end is bow, rear end, that is back end, is stern, back side, left side one is the port, and right side one is the starboard. The rotor is rotating in the longitudinal axis of the ship. So this is the longitudinal axis, and this is the transverse axis. So both the axis has to be remembered in the terms. So there are totally 6 points. So first one is the front end, that is called bow. Second one is the back end, that is called stern. Third one is the left hand side of the ship, that is called port. Fourth one, right side, is the starboard. Fifth one is the
rotor which is on the longitudinal axis, and sixth one is the transverse axis which connects the ports and starboard. So these are the six main points to be remembered by the student. Next one is the three cases. First one is the steering, pitching. Last one is the rolling. So these are the three cases which affects the telescopic couple. Coming to the first one, that is the steering effect of gyroscopic couple on a naval ship during steering. So that is in the first case. First of all, we have to define what is a steering. What is the steering movement in the ship? So steering is the turning of a complete ship in a curve towards the left direction or right side direction while it moves forward. So when the ship is moving in the sea, so manam ship anedi samudramlo velthunappudu, ship anedi samudramlo velthunappudu em jarugutundante స్టీరింగ్ అనేది ఏంటంటే మనకి లెఫ్ట్ సైడ్ కానీ రైట్ సైడ్ కానీ టర్న్ చేయడానికి, తిప్పడానికి ఏం చేస్తున్నాం అంటే స్టీరింగ్ అనే పదాన్ని యూజ్ చేస్తున్నాం. స్టీరింగ్ ఆర్ ది వర్డ్ యూజ్డ్ టు ఆన్ ది షిప్ ఆన్ ది లెఫ్ట్ సైడ్ ఆర్ రైట్ సైడ్ ఇట్ మూవ్స్ ఫార్వర్డ్, అంటే ముందుకు మూవ్ అయ్యేటప్పుడు అనమాట. సో అట్లా ఆ పదాన్ని స్టీరింగ్ అంటున్నాం. కన్సిడరింగ్ ది షిప్ టేకింగ్ ఏ లెఫ్ట్ టర్న్ అండ్ ది రోటార్ రొటేట్స్ ఇన్ ది clockwise direction when viewed from the stern. So we are considering the ship taking a left turn here and rotor rotates in the clockwise direction when viewed from the stern. So you can see the rotor also moving in the clockwise direction when viewing from the stern. Then the effect of gyroscopic couple on a naval ship during steering taking left or right turn may be obtained in the similar way as for an aeroplane. So the conditions for the naval ship also similar to the conditions for aeroplane. So the same conditions have been taken in the naval ship also, but changing the terms. That is, in the aeroplane we have taken it as nose and tail, but here we are taking it as bow and stern. So aeroplane lo mana conditions rasetappudu six conditions rasam kada, aa six conditions lo kuda front end ni bow, front end vachesi nose antnam, back side end vachesi that is rear end vachesi tail annam akada. Kani naval ship ku vache sariki front end mottanni kuda bow antnam, back side end mottanni kuda stern anukuntunnam anamata. So ala manam వీటిలో యూజ్ చేస్తున్నాం. ఇక్కడ చూస్తే మీరు లాంగిట్యూడినల్ యాక్సిస్ లో వచ్చేసి మనకి రోటార్ అనేది ఫిక్స్ అయ్యింది. సో బ్యాక్ సైడ్ నుంచి చూస్తున్నప్పుడు అంటే షిప్ యొక్క బ్యాక్ సైడ్ నుంచి అంటే స్టెర్న్ నుంచి చూస్తున్నప్పుడు మనకి క్లాక్ వైజ్ లో రోటార్ అనేది మూవ్ అవుతుంది, దాన్నే యాక్సిస్ ఆఫ్ స్పిన్ అనుకుంటున్నాం. సో దీస్ ఆర్ ది కండిషన్స్ ఆఫ్ గైరోస్కోపిక్ కపుల్ ఫర్ ఏ నేవల్ షిప్. సో ద కండిషన్స్ ఫర్ ది నేవల్ షిప్ ఆఫ్ గైరోస్కోపిక్ కపుల్ కండిషన్స్ ఆర్ ఫస్ట్ వన్, సో వెన్ ది రోటార్ ఆఫ్ ది షిప్ ఈస్ రొటేటింగ్ ఇన్ ది క్లాక్ వైజ్ డైరెక్షన్ when viewed from the stern. So back side nunchi chustunna amma, so ship yokka back side ante stern nunchi chustunnanu. Chustunnappudu rotor anedi manaki clockwise direction lo move avutundi. Then the ship steers to the left, ante ship matram left side turn avval anukuntundi, kani rotor matram clockwise lo tirugutundi back side nunchi chusinappudu. The effect of this reactive gyroscopic couple is to raise the bow and లోయర్ ది టర్న్. సో మనం ఏరోప్లేన్ లో చూసినట్లుగానే సేమ్ ఇక్కడ కూడా ఏరోప్లేన్ లోకి వచ్చేసరికి రైజ్ ది నోస్ అండ్ డిప్ ది టైల్ అని ఉంది, కానీ ఇక్కడ రైజ్ ది నోస్ అండ్ లోయర్ ది స్టర్న్. సో టర్మ్స్ ఒకటే మార్పి మిగతాది మొత్తం సేమ్ అనమాట. ఇది ఫస్ట్ కండిషన్. ఎప్పుడైతే షిప్ అనేది
ఇఫ్ యొక్క రోటార్ అనేది క్లాక్ వైజ్ లో తిరుగుతుందో అది కూడా బ్యాక్ సైడ్ నుంచి చూసినప్పుడు దెన్ టిప్ అనేది లెఫ్ట్ కి మూవ్ అవుతుంది, లెఫ్ట్ సైడ్ టర్న్ అవుతుంది, స్టీరింగ్ అవుతుంది. సో అప్పుడు కండిషన్ వచ్చేసి రైజ్ ది బో అండ్ లోయర్ ది స్టర్. నెక్స్ట్ వెన్ ది షిప్ స్టీర్స్ టు ది రైట్ అండర్ సిమిలర్ కండిషన్స్, సో ఇక్కడ ఓన్లీ డైరెక్షన్ ఒక్కటే మారుతుందమ్మా, ఓన్లీ లెఫ్ట్ సైడ్ నుంచి రైట్ సైడ్ మాత్రమే టర్న్ అవుతుంది. సో మిగతాది మొత్తం సేమ్, అంటే రోటార్ అనేది క్లాక్ వైజ్ లోనే తిరుగుతుంది స్టర్న్ నుంచి చూసినప్పుడు, అంటే బ్యాక్ సైడ్ నుంచి చూసినప్పుడు. సో ద ఎఫెక్ట్ ఆఫ్ రియాక్టివ్ గైరోస్కోపిక్ కపుల్ విల్ బి రైజ్ ది స్టర్న్ అండ్ లోయర్ ది బో. సో ఇక్కడ వచ్చేసి రైజ్ ది బో లోయర్ ది స్టర్న్ అనుకున్నాం ఫస్ట్ ది, సెకండ్ ది వచ్చేసరికి రైజ్ ది స్టర్న్ అండ్ లోయర్ ది బో. సో దీస్ ఆర్ ది ఫస్ట్ టూ కండిషన్స్. థర్డ్ వన్ ఇస్ ది వెన్ ది రోటార్ రొటేట్స్ ఇన్ ది యాంటీ క్లాక్ వైజ్ డైరెక్షన్. సో వెన్ ది రోటార్ రొటేట్స్ ఇన్ ది యాంటీ క్లాక్ వైజ్ డైరెక్షన్ వెన్ వ్యూడ్ ఫ్రమ్ ది టర్న్ అండ్ షిప్ ఈస్ స్టీరింగ్ టు ది లెఫ్ట్. సో ఇక్కడ మనం ఓన్లీ ఒక కండిషన్ మాత్రమే మార్చానమ్మా, క్లాక్ వైజ్ నుంచి రోటార్ అనేది యాంటీ క్లాక్ వైజ్ లో మూవ్ అవుతుంది. సో అదొక కండిషన్ మారుస్తున్నాను, మిగతా మొత్తం కూడా సేమే. సో లెఫ్ట్ సైడ్ మూవ్ అవుతుంది మనకి బ్యాక్ సైడ్ నుంచి చూస్తున్నాం, స్టెర్న్ నుంచి చూస్తున్నాం. దెన్ ద ఎఫెక్ట్ ఆఫ్ గైరోస్కోపిక్ కపుల్ విల్ బి లోయర్ ది బో అండ్ రైజ్ ది స్టర్న్. సో ద ఎఫెక్ట్ ఆఫ్ గైరోస్కోపిక్ కపుల్ విల్ బి లోయర్ ది బో రైజ్ ది స్టర్న్. నెక్స్ట్ సేమ్ కండిషన్ రైట్ సైడ్ లో టర్న్ అవుతాయి. సో షిప్ అనేది రైట్ సైడ్ టర్న్ అయితే ఎలా ఉంటుంది, సో వెన్ ది షిప్ ఈస్ స్టీరింగ్ టు ది రైట్ సైడ్ అండర్ సిమిలర్ కండిషన్స్. సిమిలర్ కండిషన్స్ అంటే రోటార్ అనేది యాంటీ క్లాక్ వైజ్ మూవ్ అవుతుంది, తర్వాత వ్యూయింగ్ అనేది కూడా స్టెర్న్ నుంచి అంటే బ్యాక్ సైడ్ నుంచి వ్యూ చేస్తున్నప్పుడు. సో ద ఎఫెక్ట్ ఆఫ్ గైరోస్కోపిక్ కపుల్ విల్ బి రైజ్ ది బో అండ్ లోయర్ ది స్టర్న్. సో మనకి ఎఫెక్ట్ వచ్చేసి రైజ్ ది బో అండ్ లోయర్ ది స్టర్న్. నెక్స్ట్ ఫిఫ్త్ కండిషన్ అమ్మ. సో ఫిఫ్త్ కండిషన్ కి వచ్చేసరికి మళ్ళీ క్లాక్ వైజ్ కి వచ్చేస్తున్నాం, కానీ ఇప్పుడు ఏం చేస్తున్నాం అంటే ముందల నుంచి చూస్తున్నాం. సో ఇప్పుడు ఫస్ట్ ఫోర్ కండిషన్స్ కి వచ్చేసరికి మనకి షిప్ యొక్క బ్యాక్ సైడ్ నుంచి చూస్తున్నాం అన్నమాట, వ్యూయింగ్ డైరెక్షన్ ఆఫ్ వ్యూయింగ్ అనేది షిప్ యొక్క బ్యాక్ సైడ్ నుంచి ఉంది. కానీ ఇప్పుడు దీనికి వచ్చేసరికి షిప్ యొక్క ఫ్రంట్ ఎండ్ కి వెళ్తున్నాం అన్నమాట. సో షిప్ యొక్క ఫ్రంట్ ఎండ్ దట్ ఈస్ బో ఇక్కడ చూద్దామమ్మా. సో వెన్ ది రోటార్ రొటేట్స్ ఇన్ క్లాక్ వైజ్ డైరెక్షన్, సో ఇట్ ఈస్ రొటేటింగ్ ఇన్ ది క్లాక్ వైజ్ డైరెక్షన్ వెన్ వ్యూడ్ ఫ్రమ్ ది బో. బో అంటే ఫ్రంట్ ఎండ్ నుంచి చూస్తున్నామమ్మా. సో ఇప్పటి వరకు టాప్ ఫోర్ కండిషన్స్ కూడా మనకి స్టెర్న్ నుంచి చూసాం. సో స్టెర్న్ అంటే బ్యాక్ ఎండ్ నుంచి చూసాం, కానీ ఇక్కడికి వచ్చేసరికి ఫ్రంట్ ఎండ్ నుంచి చూస్తున్నాం, అంటే బో ఎండ్ అంటే ఫ్రంట్ ఎండ్. ద షిప్ ఈస్ స్టీరింగ్ టు ది లెఫ్ట్, సో లెఫ్ట్ సైడ్ టర్న్ అవుతుంది మనకి షిప్ అనేది. సో రోటర్ అనేది క్లాక్ వైజ్ డైరెక్షన్ లో మూవ్ అవుతుంది ఫ్రంట్ సైడ్ నుంచి చూస్తున్నప్పుడు. ద షిప్ ఈస్ స్టీరింగ్ టు ది లెఫ్ట్, దెన్ ది ఎఫెక్ట్ ఆఫ్ రియాక్టివ్ గైరోస్కోపిక్ కపుల్ విల్ బి రైజ్ ది స్టర్న్ అండ్ లోయర్ ది బో. సో కండిషన్ వచ్చేసి రైజ్ ది స్టర్న్ అండ్ లోయర్ ది బో. సో ఇది ఫిఫ్త్ కండిషన్ అమ్మ. అండ్ లాస్ట్ కండిషన్ కి వచ్చేసరికి ఇప్పుడు లెఫ్ట్ సైడ్ ఉంది కదా, సేమ్ రైట్ సైడ్ టర్న్ అవుతాయి ఎలా ఉంటుంది. సో వెన్ ది షిప్ ఈజ్ స్టీరింగ్ టు ది రైట్ సైడ్ అండర్ సిమిలర్ కండిషన్స్, సిమిలర్ కండిషన్స్ అంటే క్లాక్ వైజ్ డైరెక్షన్ మూవ్ అవుతుంది బో నుంచి చూస్తున్నాం. సో ఇవి సిమిలర్ కండిషన్స్ అంటే. దెన్ ది ఎఫెక్ట్ ఆఫ్ రియాక్టివ్ గైరోస్కోపిక్ కపుల్ విల్ బి రైజ్ ది బో అండ్ లోయర్ ది స్టర్న్. సో దీస్ ఆర్ ది కండిషన్స్, దీస్ ఆర్ ది సిక్స్ కండిషన్స్ అమ్మా. సో టోటల్ గా మనకి సిక్స్ కండిషన్స్. ఈ సిక్స్ కండిషన్స్ కూడా ఇంపార్టెంట్. సో నేవల్ షిప్స్ లో కూడా అడుగుతున్నారు, కామన్ గా అడుగుతున్నారు, వాట్ ఆర్ ద కండిషన్స్ ఫర్ ఎఫెక్ట్ ఆఫ్ గైరోస్కోపిక్ కపుల్ ఆన్ ఏ నేవల్ షిప్ అంటున్నారు. సో అలా అడిగినప్పుడు ఈ సిక్స్ కండిషన్స్ రాయాలమ్మా. 8 మార్క్స్ అడుగుతున్నారు క్వశ్చన్ మీకు. సో 8 మార్క్స్ అడిగినప్పుడుగా మనకి
సిక్స్ కండిషన్స్ అనేవి మనం చూసుకోవాలి. సుధీర్ వచ్చాడమ్మా. సుధీర్, అమర్నాథ్ సార్ మా అటెండెన్స్ తీసుకోమ్మా. అమర్నాథ్ స్క్రీన్ షాట్ తీసుకొని గ్రూప్ లో పెట్టు. మిగతా వాళ్ళు ఎవరు రారంటున్నాం ఇంకా? సార్ 12 మెంబర్స్ వచ్చారు. సో ఓకే, దీస్ ఆర్ ది సిక్స్ కండిషన్స్. ది సిక్స్ కండిషన్స్ కూడా ఇంపార్టెంట్ అమ్మా. నెక్స్ట్ కమింగ్ టు ది సెకండ్ కేస్, సో దట్ ఈస్ ది పిచింగ్. సో ఫస్ట్ కేస్ ఇప్పుడు చూసాం కదమ్మా, మనకి స్టీరింగ్ చూసాం. ఇప్పుడు సెకండ్ కేస్ వచ్చేసి పిచింగ్ అన్నమాట. సో ఫస్ట్ ఆఫ్ ఆల్ పిచింగ్ అంటే ఏందో చూద్దామమ్మా. పిచింగ్ ఈస్ ద మూమెంట్ ఆఫ్ కంప్లీట్ షిప్ అప్ అండ్ డౌన్ ఇన్ ఏ వర్టికల్ ప్లేన్ అబౌట్ ట్రాన్స్వర్స్ యాక్సిస్. సో మీది మీరు జనరల్ గా చూసుంటారమ్మా. సో పిచింగ్ అనే కండిషన్ ఏంటంటే, ఓకే, షిప్ అనేది ఫ్లోట్ అవుతున్నప్పుడు, అంటే ఇప్పుడు నీళ్ళ మీద ఉన్నప్పుడు పైకి కిందకి చిన్న మూవ్ అవుతుంటదమ్మా. సో ఆ మూమెంట్ నే పిచ్చింగ్ అంటున్నాం ఇక్కడ. సో అది ఎలా మూవ్ అవుతుంది అంటే ట్రాన్స్వర్స్ యాక్సిస్ మీద మూవ్ అవుతుంది. ట్రాన్స్వర్స్ యాక్సిస్ అంటే ఇక్కడ చూడండి అమ్మా, ఇక్కడ కనిపిస్తుంది మీకు. సో ఇది ట్రాన్స్వర్స్ యాక్సిస్. ట్రాన్స్వర్స్ యాక్సిస్ వచ్చేసి ఈ వర్టికల్ లైన్ ని ట్రాన్స్వర్స్ యాక్సిస్ అనుకుంటున్నాం అమ్మా. సో వర్టికల్ లైన్ ని ట్రాన్స్వర్స్ యాక్సిస్ అనుకుంటున్నాం. వర్టికల్ లైన్ లో పైకి కిందకి మూవ్ అవుతుంటది అనమాట మనకి. ఇక్కడ మీరు యాంగిల్ చూడొచ్చు, ఫై ఒకటి, తీటా ఒకటి. సో ఫై అనేది మనకి టోటల్ యాంగిల్ గా తీసుకుంటున్నాం అమ్మా. తీటా అనేది మాత్రం యాక్సిస్ కి అప్వర్డ్ లో, యాక్సిస్ కి డౌన్వర్డ్ లో, రెండుట్లో తీసుకుంటాం. సో లాంగిట్యూడనల్ యాక్సిస్ కి అప్వర్డ్ డైరెక్షన్ లో తీసుకుంటాం. మళ్ళీ షిప్ ఎప్పుడైతే కిందకి మూవ్ అవుతుందో లాంగిట్యూడనల్ యాక్సిస్ లోనే డౌన్ సైడ్ కి తీసుకుంటాం. సో అలా టూ యాంగిల్స్ తీసుకుంటున్నాను. తర్వాత ఫైవ్ వచ్చేసి టోటల్ యాంగిల్ మూడు అనమాట. సో టోటల్ గా ఎంత యాంగిల్ మూవ్ అయింది మనకి షిప్ అనేది, అది డిగ్రీస్ లో తీసుకుంటున్నాం అమ్మా. సో అలా యాంగిల్స్ తీసుకుంటాం. ఇక్కడ మామూలుగా జనరల్ గా షిప్ వచ్చేసి పైకి కిందకి మూవ్ అవుతుంది కాబట్టి దాన్ని ట్రాన్స్వర్స్ యాక్సిస్ లో తీసుకుంటున్నాను. కానీ మూవ్ అయ్యేటప్పుడు టోటల్ షిప్ మొత్తం మూవ్ అవుతుంది కాబట్టి ఓన్లీ ఫ్రంట్ ఎండ్ కిందకి దేవటం, బ్యాక్ ఎండ్ పైకి లేవటం, ఇలా మూవ్ అవుతాం, ఫ్లోటింగ్ అవుతా ఉంటది. కాబట్టి ఆ యాంగిల్స్ అనేవి తీటా ఫై గా తీసుకుంటున్నాం. ఫై అనేది మనకి టోటల్ యాంగిల్, తీటా యాంగిల్ ఏంటంటే మనకి లాంగిట్యూడనల్ యాక్సిస్. సో లాంగిట్యూడనల్ యాక్సిస్ అంటేనమ్మా డైరెక్షన్ లాంగిట్యూడనల్ యాక్సిస్ అంటున్నాను. లెంత్ మొత్తాన్ని, షిప్ యొక్క లెంత్ మొత్తాన్ని కవర్ చేసే యాక్సిస్ ని లాంగిట్యూడనల్ యాక్సిస్ అంటున్నాను. సో లాంగిట్యూడనల్ యాక్సిస్ లో పైకి మూవ్ అయితే అప్వర్డ్ తీటా, కిందకి మూవ్ అయితే డౌన్వర్డ్ తీటా, అట్లా ఈ రెండు యాంగిల్స్ ని మనం కవర్ చేసుకుంటున్నాం.
సో ఈ టైప్ ఆఫ్ మోషన్ ని మనం పిచ్చింగ్ అంటున్నాం అమ్మా. సో పిచ్చింగ్ ఈజ్ ద మూమెంట్ ఆఫ్ కంప్లీట్ షిప్ అప్ అండ్ డౌన్ ఇన్ ఏ వర్టికల్ ప్లేన్ అబౌట్ ట్రాన్స్వర్స్ యాక్సిస్. నెక్స్ట్ కొన్ని ఫార్ములాస్ చూద్దాం. మనకి ప్రాబ్లమ్స్ లో ఉపయోగపడే ఫార్ములాస్ ఒక 3-4 ఫార్ములాస్ ఉంటాయి మొత్తం కూడా. చాలా ఇంపార్టెంట్ స్లైడ్ ఇది, మీకు చూడండి ఒకసారి. ఫస్ట్ వన్ వచ్చేసి యాంగులర్ డిస్ప్లేస్మెంట్ ఆఫ్ ది యాక్సిస్ ఆఫ్ స్ప్రింగ్ ఫ్రమ్ మిన్ పొజిషన్ ఆఫ్టర్ 3 సెకండ్స్ అన్నాడమ్మా. 3 సెకండ్స్ అంటే పైకి కిందకి మూవ్ అయ్యేటప్పుడు ఎంత టైం పడుతుందని అర్థమవుతుందమ్మా. పైకి కిందకి షిప్ అనేది ఫ్లోట్ అవుతున్నప్పుడు ఎంత టైం పడుతుంది దాన్ని తీటాగా తీసుకుంటున్నాం. దానికి ఫార్ములా వచ్చేసి తీటా ఇజ్ ఈక్వల్ టు 5 ఇంటూ sin ω1. సో ఇది ఫార్ములా అమ్మా మనకి. సో 5 అనేది ఇందాక చూసాం కదా మనకి, 5 అనేది యాంప్లిట్యూడ్ ఆఫ్ స్వింగ్ అంటే పైకి కిందకి మూవ్ అవుతుంది కదా, స్వింగ్ అవుతుంది కదా షిప్ అనేది. ఆ షిప్ పైకి కిందకి మూవ్ అవుతున్నప్పుడు టోటల్ యాంగిల్ ఎంత ఉందో, మాక్సిమం యాంగిల్ ఎంత ఉందో దాని మొత్తాన్ని కూడా పైగా తీసుకుంటున్నానమ్మా నేను. నెక్స్ట్ ఒమేగా వన్ అంటే యాంగులర్ వెలాసిటీ ఆఫ్ ఎస్హెచ్ఎం. ఎస్హెచ్ఎం అంటే ఎవరికైనా తెలుసా చెప్పండి? ఎస్హెచ్ఎం సింపుల్ హార్మోనిక్ మోషన్ అమ్మా. ఎస్హెచ్ఎం అంటే సింపుల్ హార్మోనిక్ మోషన్. ఈ సింపుల్ హార్మోనిక్ మోషన్ అంటే షిప్ మనకి ఎలాంటి ఎక్స్టర్నల్ ఫోర్స్ లేకుండా ఫ్రీగా ఫ్లోట్ అవుతుంటుందో. ఫ్రీగా ఎలా ఫ్లోట్ అవుతుంది, కింద వేవ్స్ వస్తుంటాయి కదమ్మా మనకి. సో సముద్రంలో ఏంటంటే అలలు వస్తుంటాయి. సో అలల దెబ్బకి పైకి కిందకి మూవ్ అవుతుంటే దాన్ని సింపుల్ హార్మోనిక్ మోషన్ అంటున్నాం ఇక్కడ. దానికి ఫార్ములా చూస్తే ω1 ఇస్ ఈక్వల్ టు 2π/T అంటే టైం పీరియడ్ ఆఫ్ సింపుల్ హార్మోనిక్ మోషన్ ఇన్ సెకండ్స్. 2π/Tp అనుకుంటున్నాం. టిపి అంటే టైం పీరియడ్. టిపి అంటే ఏంటంటారమ్మా, టైం పీరియడ్. సో ω1 కి మనకి ఫార్ములా వచ్చేసి 2π/Tp. సో ఇది రెండు ఫార్ములాస్ మనకి. సో ఫస్ట్ ది వచ్చేసి టోటల్ గా యాంగులర్ డిస్ప్లేస్మెంట్ అనేది ఎంత ఉంది, దట్ ఈస్ తీటా ఇస్ ఈక్వల్ టు 5 ఇంటూ sin ω1 ఇంటూ అనేది తీసుకుంటున్నాం. నెక్స్ట్ ω1 క్యాల్కులేట్ చేసుకోవడానికి దీంట్లో టీ అనేది వాడు డైరెక్ట్ గా సెకండ్స్ ఇచ్చేస్తాడమ్మా. తర్వాత ఈ 5 అనేది యాంగిల్ ఇస్తాడు. కానీ మనకు ω1 అనేది క్యాల్కులేట్ చేసుకోవడానికి ఏం చేస్తున్నాం అంటే 2π/Tp అనేది తీసుకుంటున్నాం. టైం పీరియడ్ అంటే అది కూడా సెకండ్స్ లో ఇస్తాడు. టోటల్ గా క్యాల్కులేట్ చేస్తే తీటా అనేది మనకి డిరైవ్ అవుతుంది. నెక్స్ట్ నెక్స్ట్ ఫార్ములా వచ్చేసి చూడండి, యాంగులర్ వెలాసిటీ ఆఫ్ ప్రెసిషన్. సో యాంగులర్ వెలాసిటీ ఆఫ్ ప్రెసిషన్ ω p. సో ω p ని ఎలా తీసుకుంటున్నాం ఇక్కడ, ω p ని ఎలా తీసుకుంటున్నాం అంటారమ్మా, 5 ఇంటూ ω1 ఇంటూ cos ω1. సో కొన్ని కొన్ని ప్రాబ్లమ్స్ ఏంటంటే డైరెక్ట్ గా ω p అనేది ఇచ్చేస్తాడు. సో ω p ఇవ్వని పక్షంలో అంటే ఇవ్వటప్పుడు ఏం చేస్తున్నాం అంటే ఈ ఫార్ములా అనేది యూజ్ చేస్తున్నాం. ఒక ω1 ఇంటూ cos ω1 ఇంటూ t అనేది ఫార్ములా మనకి. నెక్స్ట్ పిచ్చింగ్ కండిషన్ కదమ్మా ఇప్పుడు. సో మీకు పిచ్చింగ్ లో కూడా డైరెక్ట్ గా అడుగుతారమ్మా వెన్ ది షిప్ ఈస్ పిచ్చింగ్ అంటాడు. సో నార్మల్ క్వశ్చన్ కి పిచ్చింగ్ క్వశ్చన్ కి అదే డిఫరెన్స్ మీకు. సో వెన్ ది షిప్ ఈస్ పిచ్చింగ్ అన్నాడు అనుకోండి, సో పిచ్చింగ్ కండిషన్ అనేది తీసుకోవాలి. పిచ్చింగ్ అంటేనమ్మా ω p మాక్సిమం ఇక్కడ కనపడుతుంది చూడండి స్లైడ్ లో, ω p మాక్సిమం
जनरल ओमेगा पी एंगुलर वेलोसिटी ऑफ प्रिसिशन मैक्सिमम एंगुलर वेलोसिटी ऑफ प्रिसिशन ओमेगा पी मैक्सिमम पिचिंग कंडीशन मन सो ओमेगा पी मैक्सिमम सो दानिक फार्मूला इंटू ओमेगा वन सो ओमेगा वन अंटे मन ऑलरेडी तेलुसु इक्कड़ टीपी अनेदी तीसुकुन्नाम सो 2 पाई बाय टीपी अने कंडीशन ने डायरेक्ट सब्स्टिट्यूट चेस्ते इंटू 2 पाई बाय टीपी अनेदी टोटल गा वच्चे फार्मूला मनकि इक्कड़ टोटल गा मनकि फोर फार्मूलास चूसाम फस्ट वन वच्चेसि थीटा कि అంటే యాంగులర్ డిస్ప్లేస్మెంట్ కి చూసాం పై ఇంటూ సైన్ ఒమేగా వన్ ఇంటూ టి సెకండ్ వచ్చేసి ఒమేగా వన్ కి అంటే డైరెక్ట్ గా 2 పై బై టిపి అనేది తీసుకుంటాం నెక్స్ట్ ఒమేగా పి అంటే యాంగులర్ వెలాసిటీ ఆఫ్ ప్రెసిషన్ కి తీసుకున్నాం లాస్ట్ వన్ వచ్చేసి పిచింగ్ కండిషన్ లో సో పిచింగ్ కండిషన్ లో తీసుకున్నప్పుడు ఏం చేస్తున్నాం అంటే ఒమేగా పి మాక్సిమం ఈ పిచింగ్ కండిషన్ కి వచ్చేసమ మనకి cos ఒమేగా టి ఒమేగా వన్ టి అనేదాన్ని 1 గా తీసుకుంటున్నాం అన్నమాట ఎందుకంటే యాంగులర్ వెలాసిటీ అనేది ఎక్కువగా ఉంటది కాబట్టి cos ఒమేగా 1 t ని మనం 1 గా తీసుకుంటే ఇక్కడ మిగిలేది మనకి t * ఒమేగా 1 సోదమ్మ లాజిక్ సో అది ఒమేగా 1 t * ఒమేగా 1 మాక్సిమం కి ఇక్కడకి వచ్చేసరికి మాక్సిమం గైరోస్కోపిక్ కపుల్ అంటున్నారు సో మాక్సిమం గైరోస్కోపిక్ కపుల్ కి ఫార్ములా చూస్తేనమ్మ సో మాక్సిమం గైరోస్కోపిక్ కపుల్ కి ఫార్ములా చూస్తే సో సి మాక్స్ ఇస్ ఈక్వల్ టు పి ఇంటూ ఒమేగా ఇంటూ ఒమేగా పి మాక్సిమం సో జనరల్ గా మనకి సి అనేది తీసుకుంటున్నాం అంటే కపుల్ తీసుకుంటున్నాం ఇక్కడ మాక్సిమం గైరోస్కోపిక్ కపుల్ అన్నాడు కాబట్టి సి మాక్సిమం యూస్ చేస్తున్నాను అమ్మా సి మాక్సిమం యూస్ చేస్తే ఐ ఇంటూ ఒమేగా పి ఇంటూ ఒమేగా పి మాక్సిమం సో ఇది మెయిన్ ఫార్ములా అమ్మా మనకి మెయిన్ ఫార్ములా వచ్చేసి ఇదే సి మాక్సిమం ఇస్ ఈక్వల్ టు ఐ ఇంటూ ఒమేగా ఇంటూ ఒమేగా పి మాక్సిమం ఎప్పుడంటే టిప్ అనేది పిచింగ్ కండిషన్ లోకి వెళ్ళినప్పుడు సో ఎక్కువగా పిచింగ్ కండిషన్ లోకి వెళ్ళినప్పుడు ఈ ఫార్ములా యూస్ చేస్తున్నాం మనం నెక్స్ట్ ఇంకొక ఫార్ములా ఉందమ్మా పిచింగ్ కండిషన్ లో మాక్సిమం యాంగులర్ యాక్సిలరేషన్ క్యాలిక్యులేట్ చేసుకోవడానికి సో మాక్సిమం యాంగులర్ యాక్సిలరేషన్ క్యాలిక్యులేట్ చేసుకోవడానికి ఫార్ములా వచ్చేసమ్మా ఆల్ఫా మాక్స్ ఇస్ ఈక్వల్ టు ఒమేగా 1 హోల్ స్క్వేర్ సో ఆల్ఫా మాక్సిమం ఇస్ ఈక్వల్ టు ఒమేగా 1 హోల్ స్క్వేర్ ఇది మనకి ఫార్ములా అమ్మ ఎప్పుడంటే మాక్సిమం యాంగులర్ యాక్సిలరేషన్ డ్యూరింగ్ పిచింగ్ సో ఈ కండిషన్ లో ఉన్నప్పుడు ఆల్ఫా మాక్సిమం ఇస్ ఈక్వల్ టు ఒమేగా 1 హోల్ స్క్వేర్ అనేది మనకి ఫార్ములా సో ఇవి మనకి బేసిక్ ఫార్ములాస్ అమ్మ సో ఈ ఫార్ములాస్ మొత్తం కూడా మనకి పిచింగ్ కండిషన్ లో తీసుకుంటున్నాం పిచింగ్ కండిషన్ లో ఉన్నప్పుడు ఈ ఫార్ములాస్ అన్ని తీసుకుంటున్నాం సో అది కూడా క్వశ్చన్ బట్టి క్వశ్చన్ లు అడుగుతాడు అమ్మా గ్యారెంటీగా సో క్వశ్చన్ ని జాగ్రత్తగా స్టడీ చేసి దాని తర్వాతే మనం గివెన్ డేటాలో ఇవన్నీ కూడా సీక్వెన్స్ లో తీసుకుంటున్నాం నెక్స్ట్ లాస్ట్ వన్ వచ్చేసి లాస్ట్ కేస్ ఏంటిదమ్మా ఆల్రెడీ కేసెస్ అయిపోయిని ఫస్ట్ వన్ వచ్చేసి స్టీరింగ్ సెకండ్ వన్ వచ్చేసి పిచింగ్ అండ్ లాస్ట్ కేస్ వచ్చేసి రోలింగ్ సో ఎఫెక్ట్ ఆఫ్ గైరోస్కోపిక్ కపుల్ ఆన్ నేవల్ షిప్ డ్యూరింగ్ రోలింగ్ సో రోలింగ్ కండిషన్ లో ఎలా ఉంటుంది సో జనరల్ గా ఎఫెక్ట్ ఆఫ్ గైరోస్కోపిక్ కపుల్ ఒకర్ ద యాక్సిస్ ఆఫ్ ప్రెసిషన్ షుడ్ ఆల్వేస్ బి పర్పెండిక్యులర్ టు ది యాక్సిస్ ఆఫ్ సో జనరల్ గా ఈ కండిషన్ ని తీసుకుంటున్నాం అమ్మా మనం కండిషన్ ఏంటంటే ద యాక్సిస్ ఆఫ్ ప్రెసిషన్ షుడ్ బి ఆల్వేస్ బి పర్పెండిక్యులర్ టు ది యాక్సిస్ ఆఫ్ స్పిన్ సో యాక్సిస్ ఆఫ్ స్పిన్ తర్వాత యాక్సిస్ ఆఫ్ ప్రెసిషన్ అనేది రెండు పర్పెండిక్యులర్ డైరెక్షన్ లో ఉండాలి సో పర్పెండిక్యులర్ డైరెక్షన్ లో లేకుండా ప్యారలల్ డైరెక్షన్ లో వచ్చేస్తే ఏమవుతుంది అంటే గైరోస్కోపిక్ కపుల్ అనేది యాక్ట్ అవ్వదు బాడీ మీద ఇక్కడికి వచ్చేసరికి మనకి
axis of precession anedi becomes parallel to the axis of spin. So ee rolling condition loki vache sarikamma manaki ee axis of precession anedi axis of spin ki parallel ga vastadi. So anduvalla manaki em ayyadante there will be no effect of gyroscopic couple. So there will be no effect of gyroscopic couple acting on the body of అందుకని మనకి ఎలాంటి ఎఫెక్ట్ అనేది దీని మీద ఉండదు. సో ఎలాంటి ఎఫెక్ట్ లేనప్పుడు మనం దాని గురించి చదువుకోం కదమ్మా. సో చదవాల్సిన అవసరం లేదు మనకి. రోలింగ్ కండిషన్ లో ప్రాబ్లమ్స్ కానీ ఎలాంటి అడగడం మనకి, ఎందుకంటే గైరోస్కోపిక్ కప్పుల్ అనేది దాని మీద యాక్ట్ అవ్వట్లేదు. సో ఇన్ కేస్ ఆఫ్ రోలింగ్ ఆఫ్ ఎ షీప్ ద యాక్సిస్ ఆఫ్ ప్రెసిషన్ ఈస్ ఆల్వేస్ ప్యారలల్ టు ది యాక్సిస్ ఆఫ్ స్పిన్ ఫర్ ఆల్ పొజిషన్స్. సో అన్ని పొజిషన్స్ లో కూడా parallel గా ఉంటుంది కాబట్టి hence there is no effect of gyroscopic couple acting on a body of ship. అందువల్ల మనకి ఎలాంటి ఎఫెక్ట్ అనేది gyroscopic couple లో ఉండదమ్మ. అలా మనకి రోలింగ్ కండిషన్ అనేది ఎఫెక్ట్ ఆఫ్ gyroscopic couple ఉండదు మనకి. దీంతో మనకి three cases అనేవి కంప్లీట్ అయ్యాయమ్మ. సో ఫస్ట్ వన్ వచ్చేసి స్టీరింగ్, నెక్స్ట్ వన్ పిచింగ్, అండ్ లాస్ట్ వన్ వచ్చేసి rolling. Thank you. Any doubts unnai amma? Any doubts unte adagandi. Evarkaina any doubts unte adagandi amma. డౌట్స్ ఏం లేవమ్మా. సో నెక్స్ట్ క్లాస్ లో అమ్మా, మండే మనకి నెక్స్ట్ క్లాస్. సో మండే క్లాస్ లో ప్రాబ్లమ్స్ చూద్దాం. చాలా ఇంపార్టెంట్ టాపిక్ అమ్మా. సో మీ ఫ్రెండ్స్ అందరిని కూడా అటెండ్ అవ్వమని చెప్పండి. ఆన్లైన్ క్లాస్ కి మిస్ అవ్వద్దు. మిస్ అయితే మీకు అర్థం కాదు అవేమి. మండే వచ్చేసి ప్రాబ్లమ్స్ చూద్దాము నేవల్ షిప్స్ మీద.